ఈశ్వర్ ఒక నిమిషం ఓపెన్ చేసుకుంటూ చేయండి. ఓపెన్ చిన్నదిలాగా చిన్న ఆ పక్కనే కదా ఒక నిమిషం సార్. అందరికీ నమస్కారం. నేను డాక్టర్ ముత్తు, కన్సల్టెంట్ సర్జికల్ ఆంకాలజిస్ట్, మెడికవర్ క్యాన్సర్ ఇన్స్టిట్యూట్ నెల్లూరు. ప్రతి సంవత్సరం ఫిబ్రవరి 4th వరల్డ్ క్యాన్సర్ డేగా మనందరూ సెలబ్రేట్ చేసుకుంటున్నాము. ఎందుకు ఈ వరల్డ్ క్యాన్సర్ డే అంటే మనం అందరూ కూడా అంటే సమాజంలో ఉన్న ప్రతి ఒక్క వ్యక్తి కూడా క్యాన్సర్ పేషెంట్స్కి, క్యాన్సర్ ఇన్స్టిట్యూట్స్కి, క్యాన్సర్ ట్రీట్మెంట్ ఇచ్చే డాక్టర్స్ అందరికి కూడా సపోర్టివ్గా మనం నిలబడాలనే ఒక ఉద్దేశంతోనే ఈ క్యాన్సర్ డేని మనం అందరం సెలబ్రేట్ చేసుకుంటున్నాము. మన అందరికీ తెలుసు, ఈ మధ్య చాలా మంది మనం క్యాన్సర్తో బాధపడడం చూస్తుంటాము. మన ఇండియాలోనే దాదాపు 16 లక్షల మంది ప్రతి సంవత్సరం క్యాన్సర్తో డయాగ్నోస్ అవుతున్నారు. అలానే ప్రతి సంవత్సరం 8 లక్షల మంది క్యాన్సర్ వ్యాధితో చనిపోతూ ఉన్నారు. ఇలా చాలా ఎక్కువగా ఉంది క్యాన్సర్ మరణాల సంఖ్య. ఎందుకు ఎక్కువగా ఉందంటే ఒకటి మోస్ట్ కామన్ మెయిన్ రీజన్ ఏంటంటే క్యాన్సర్ గురించి అవగాహన లేకపోవడం. జనరల్ పబ్లిక్లో క్యాన్సర్ అంటే ఏంటి, అది ఎందువల్ల వస్తుంది, దాని యొక్క సిమ్టమ్స్ ఏంటి, ఇలా దేని గురించి కూడా ఒక అవగాహన లేకపోవడం వల్లనే క్యాన్సర్ యొక్క మరణాల సంఖ్య ఎక్కువ ఉంది. దీనివల్ల ఏంటంటే అవగాహన లేకపోవడం వల్ల చాలా లేట్ స్టేజ్లో మా దగ్గరికి రావడం జరుగుతుంది. ఇంకోటి ఏంటంటే స్మోకింగ్, ఆల్కహాల్, టొబాకో చీవింగ్ హ్యాబిట్, ఇట్లా బ్యాడ్ హ్యాబిట్స్ ఉండడం వల్ల చాలామంది క్యాన్సర్, నోటి క్యాన్సర్తో మా దగ్గరికి వస్తుంటారు. నెక్స్ట్ వచ్చి సరైన పద్ధతిలో సరైన ట్రీట్మెంట్ సరైన టైంలో అందకపోతే కూడా క్యాన్సర్ ట్రీట్మెంట్ ఎప్పుడు కూడా సక్సెస్ అవ్వదండి. సో ఇవన్నీ కూడా మరణాల సంఖ్యకి మనం కారణాలుగా చెప్పుకోవచ్చు. సో అందుకే ఈ క్యాన్సర్ డే సందర్భంగా మనం అందరూ కూడా అంటే సమాజంలో ఉన్న ప్రతి ఒక్క వ్యక్తి కూడా క్యాన్సర్ గురించి అంటే మన చుట్టుపక్కల ఉన్న వాళ్ళందరికీ కూడా క్యాన్సర్ గురించి ఒక అవగాహన అనేది మనకు కల్పించాలి. సో అందుకే క్యాన్సర్ ఇన్స్టిట్యూట్, మెడికవర్ క్యాన్సర్ ఇన్స్టిట్యూట్ మూలంగా మేమందరూ కూడా ఒక స్క్రీనింగ్ ప్రోగ్రామ్ అనేది స్టార్ట్ చేస్తున్నాము. ఈ స్క్రీనింగ్ ప్రోగ్రాంలో ఏంటంటే బ్రెస్ట్ క్యాన్సర్ అంటే రొమ్ము క్యాన్సర్ మరియు గర్భసంచి ముఖద్వారపు క్యాన్సర్ కోసము స్క్రీనింగ్ ప్రోగ్రామ్స్ స్టార్ట్ చేస్తున్నాము. దీని ద్వారా కొన్ని టెస్టులు ఫ్రీగా చేస్తున్నాము. అవి ఏంటంటే బయోలెటరల్ స్క్రీనింగ్ మ్యామోగ్రఫీ, అలానే ప్యాప్స్మియర్ టెస్ట్, అల్ట్రాసౌండ్ అబ్డమన్, ఇవన్నీ కూడా మేము ఫ్రీగా చేస్తున్నాము. ఈ క్యాన్సర్ డే సందర్భంగా మీరు ప్రజలు అందరూ కూడా ఈ అవకాశాన్ని సద్వినియోగం చేసుకోవాలని చెప్పి కోరుకుంటున్నాను. అలాగే మన దగ్గర ఇంకొక 1 monthలో మళ్ళీ మనకి రేడియేషన్ మిషన్ అండ్ పెట్ సిటీ మిషన్ ఇవన్నీ కూడా స్టార్ట్ అవబోతుంది. సో కంప్లీట్ కాంప్రహెన్సివ్ కేర్ అనేది మన నెల్లూరులోనే మనకి అందుబాటులో రాబోతుంది. మీ అందరికీ తెలుసు, క్యాన్సర్ ట్రీట్మెంట్ అంటే చాలా ప్రొలాంగ్ ట్రీట్మెంట్, అంటే నెలల తరబడి ఉంటుంది. ఒకసారి సర్జరీ అయిపోతే ఆ తర్వాత కీమోథెరపీ 6 cycles 8 cycles, ఆ తర్వాత రేడియేషన్ 1.5 month, అలా చాలా రోజులు ఈ నెలల తరబడి ట్రీట్మెంట్ అనేది జరుగుతూ ఉంటుంది. సో వేరే ఎక్కడైనా హైదరాబాద్లో కానీ చెన్నైలో కానీ ఇలా వెళ్ళి మనము ట్రీట్మెంట్ తీసుకోవడం అనేది చాలా కష్టము. అంటే సస్టైన్డ్గా ఆ ట్రీట్మెంట్ తీసుకోవాలి, మళ్ళీ ఫాలోఅప్కి వెళ్ళాలి, ఇవన్నీ కష్టము. అందుకే మెడికవర్ క్యాన్సర్ ఇన్స్టిట్యూట్ మన నెల్లూరులోనే ఉంది. మనకి లోకల్లోనే మన లోకల్ హాస్పిటల్లోనే మంచి డాక్టర్స్, రెప్యూటెడ్ కాలేజ్ నుంచి ఎక్స్పీరియన్స్ డాక్టర్స్, మీకు అందరికి కూడా ఒక వరల్డ్ క్లాస్ ట్రీట్మెంట్ ఇవ్వబోతున్నాము. సో ఇవన్నీ కూడా మీరు అందరూ యూస్ చేసుకోవాలని చెప్పి కోరుకుంటున్నాను. ఇంకా మన దగ్గర వరల్డ్ క్లాస్. నేను డాక్టర్ సుమన్, రేడియేషన్ ఫిజిక్స్కి హెడ్గా వర్క్ చేస్తాను మెడికవర్ క్యాన్సర్ ఇన్స్టిట్యూట్లో. మనము ఈ ఫిబ్రవరి 4వ తేదీ అనేది యూనియన్ ఫర్ ఇంటర్నేషనల్ క్యాన్సర్ కంట్రోల్ అనే విభాగం నుంచి మనకు వస్తుంది క్యాన్సర్ డే సెలబ్రేట్ చేసుకోవడం అని చెప్పేసి. ప్రపంచంలో 70% మంది క్యాన్సర్ వ్యాధిగ్రస్తులకి రేడియేషన్ ఇవ్వడం జరుగుతుందన్నమాట. సో మనకి బెస్ట్ రేడియేషన్ ఎక్విప్మెంట్ వస్తుంది మన నెల్లూరులో. మనం ఎక్కడికి చెన్నైకి, తిరుపతి, హైదరాబాద్ ఎక్కడికి వెళ్ళాల్సిన పని లేకుండా చాలా అధునాతనమైన క్యాన్సర్ రేడియేషన్ థెరపీ ఇక్కడే మనం ఉంచుకోవచ్చు. దాంతోపాటే బ్రాకీథెరపీ అని అనవాయ క్యాన్సర్కి మరియు గర్భసంచి క్యాన్సర్లకి బ్రాకీథెరపీ కూడా ఇవ్వడం జరుగుతుంది. ఇవన్నీ చాలా అడ్వాన్స్డ్ ట్రీట్మెంట్ మెషిన్స్. దీంతోపాటే
యునైటెడ్ ఇమేజింగ్ అనే ఒక యూఎస్ కంపెనీ పెట్ సిటీ కూడా మన దగ్గర ఇన్స్టలేషన్ జరుగుతూ ఉంది. ఇంకో నెలలో మనకి దాని స్కాన్